ยืนไว้ก็มึงเองแหละ แทงก็แทงตีกันเพื่อจะตายแทน สวัสดีครับพี่น้องทุกคนนะครับ วันนี้นะครับจะพาพี่น้องมาแหย่ไข่มดแดงนะครับ เว้าทั้งไทยทั้งลาวนะพี่น้อง มาแหย่ไข่มดแดงอยู่ทุ่งนาแหละพี่น้อง อันนี้เพิ่งหายป่วยนะครับ เพิ่งหายป่วยจากโควิด-19 ตอนนี้ตรวจแล้วผลเป็นลบนะครับ ก็เลยอยากออกกำลังกาย ก็เลยมาหาแหย่ไข่มดแดง อาหารชั้นสูง มาดูครับว่าวันนี้จะได้หรือเปล่า ไปกันเลยครับ ก่อนอื่นต้องหาฮังมันก่อนพี่น้อง ฮังมันจะหายากนิดนึง บ่มีหรอกครับ หาฮังมันไม่เจอ ยังอยู่กู ฮังมันก็หายากจ้ะพี่น้อง ตัวสิได้แต่ละฮัง งานเป็นเงิน ไม่เจอ ไม่เจอสักรัง งาม เรากำลังหารังไข่มดแดงกันอยู่ นี่ฮัง เจอแล้ว แต่ฮังนี้มันอยู่ที่ตื้น พี่น้องบ้างไป เนี่ย ไป เดี๋ยวนี้ฮัง ไม่จับ มันพากันเล่นน้ำหรือมันส่อง นี่ไข่ตัวนั้น บ่มี ได้เยอะมาก เอาคู่ไป ว่าหันเฮียบักหลาย อุ้ย มีในอีหลังนี่ เออ เก็บในอีหลังไปทั่วเหรอ ไม่เยี่ยมเลย นี่ดิ ได้ปะ มีไหมเยอะ เอาได้อยู่ตัวนั้น อุ้ย ได้หลายอยู่ อ่ะ โอ้ มีโทรศัพท์ตกกระฟองกันพี่น้อง เออ ได้อยู่นะจ๊ะ พุ้นอีกฮังหนึ่งอยู่กลางๆ มึงมาสิได้อยู่หลัง มึงมันมาหลังหนาว ได้ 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 สอนทางนี้ปุ๊ก สอนทางนี้ สอนทางนี้ ระยะนี้บ่ห่างเลยปุ๊ก อุ้ย ผู้ชาย ผู้ชาย ทางนี้คนเลย นี่ มันลึก บักดี ช่างเนาะ ไก่ เออ ไก่ เอิ้น ดีม นายอีทบอกเอาสายบัวไปให้เนี่ย เอาสายบัวไปแกงให้ใช่ ให้ดีๆ ฟุก ได้อยู่ ได้หนูกุ้งอ่ะ อุ้ย จะเธอแหละที่เรา ไม่ ให้เราเก็บมันจะได้เข้ากล้องนำกัน มันได้บ่เนาะ นี่พี่น้องได้แน่อยู่ กุ้งฝอย กุ้งน้อยเฮานี่แหละ นี่ในคุ กุ้งน้อย ปลานั่งกันดิ หลายตัวอยู่ตัวนี้ เก็บดีๆ ใช่ เก็บดีอยู่ ตัวกุ้งก็ได้ ข้าน ข้านจับ หมู่เล่นน้ำก็เล่นน้ำ หมู่เล่นน้ำก็เล่นอยู่พุ้น บ่สอนเด้นั่น มาเล่นน้ำซื่อๆ พี่น้อง พุ้น ถ่ายมันอยู่นั่น สอนกุ้งน้อยไปป่นแลง ใส่ละตัวกุ้ง นี่เดหัวใจหนึ่ง ตกปลาพี่น้อง พี่น้องข่อยตกปลา ปลาซิว เห็นว่ากุ้งยัง โอ้ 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 ข่อยได้แล้วตัวหนึ่ง พี่น้องมาตกปลาพี่น้อง โอ้ ข่อยได้แล้วตัวหนึ่ง โอ้ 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 อี นี่ครับพี่น้อง ยามแลงกะพากันมาแหย่ไข่มดแดงมาสอน แล้วกะมาเก็บเอาสายบัวครับผม สายชาย สายบัวยกให้พี่น้องเบิ่งแหน่ อ้วนทอดสร้างพุ้นพี่น้องเอ้ย บ่าวดีมเด้นี่ หลานผู้ข้าเอง เอาเบิ่งไกลๆ เหมือนกันนะ เอ้ย นมเป็นนม ไข่นม นี่พี่น้อง สายบัว ขอบคุณพี่น้องสุขุสุขคนเด้อครับ ที่เข้ามาเบิ่งคลิปบ่าวเป้ลูกอีสาน มื้อนี้พาพี่ๆ น้องๆ สุขุสุขคนครับผม มาหาอยู่หากินแหละพี่น้อง พามาเบิ่งบรรยากาศยามค่ำยามแลงอยู่นาพี่น้อง นี่ลูกหลานก็พากันมาสอนเนาะครับ สิพากันกลับแล้วครับพี่น้อง ขอบคุณทุกๆ กำลังใจที่ส่งให้บ่าวเป้เด้อครับ สำหรับคลิปนี้ขอบคุณและสวัสดีครับผม โอ้ ไข่หลายอยู่เนาะ เอา ทอดอีกทีแล้วนี่